반갑습니다. 일요일이네요. 아침에 개인적인 일이 좀 있어서 아침에 시한 방송을 조금 못했고, 지금 1시 점심시간이 오는데, 급한 내용이 있을 것 같아서 마이크를 잡았습니다. 무엇보다도, 일단 우리 시장이 삼성전자 때문에 코피가 바로 터질 수도 있겠네요. 코피가 바로 터질 수도 있어요. 지수로는 3100을 간다고는 내가 해놨는데, 삼성전자가 이런 악재 호재 다 만들어지면서 지금 거래량이 없이 지금 올리지도 않고 내리지도 않고 있습니다. 지금 문제 유발자가 진행이 될 가능성이 있어요. 이제 저희들은 이 자리에서 양방향 해지라는 거를 계속 내가 지금 강조를 드리고 있는데, 여러분들이 따라오지를 못할 거예요. 따라오지를 못할 거고, 지금 다음 주, 이번 주, 원래 일주상으로는, 추세가 이제 정상적으로 뭐 데이터상으로 스트레이트로 이렇게 이제 올라간다는 내용은 없지만, 여하튼 지금 물량을 지금 계속 모으고 있어요. 폭락 또는 폭등을 시키기 위해서. 결론만 먼저 말씀드린다 그러면, 지금 주봉 차트로 본다 그러면 폭락입니다, 지금. 주봉 차트를 본다 그러면 일단은 폭락이고, 이게 지금 빠지게 되면 어디까지 바로 빠지냐면은 1500포인트까지. 여기 보면은 계속 영업포 이야기 하지만, 영업포는 내가 이 대문이 지금 열려 있습니다. 주봉상으로. 이 대문이가 그런 부분을 메꿀 수가 있는데, 불금을 뭐 지수 반등은 그 예상을 하고 있었지만, 삼성전자하고 하이닉스 때문에 이제 하이닉스는 다 왔죠. 하이닉스는 다 왔는데 여기서부터는 거래를 안 하는 게 맞고, 중요한 건 이제 사이드에 있는 건 카카오나 네이버 여러분들이 이제 이걸 내고 나왔으면, NC소프트도 제가 말씀드렸잖아요. 이거는 페이크다. 이틀 동안 페이크고 반등이 나온다. 뭐 제가 열 종목 말씀드리는 것 중에서 8개 반 100개로 이야기할게요. 100개 중에서 85개는 다 맞아 떨어지잖아요. 지금 다 맞아 떨어지. 힘을 해야 될 가능성이 굉장히 높다라는 부분을 덮어 이야기하고, LG전자도 내가 어젠가 그저께 이야기했죠. LG전자 좋아 보인다. 오늘 급등시키고 지금 빼고 있어요. 여기서는 LG전자 같은 경우 추가 상승보다는 묶고 나오는 게 이제 1절. 바로 이제 소화시키는 게 무엇보다 더 중요해. 올라간다는 건 이유. 허리 위에서 갭이 만들어지는 거. 빠른 시간 내로 이거 창을 닫는다. 이렇게 받아들입니다. 결론만 말씀드리면, 삼성전자 때문에, 이 하나 때문에 지금 5일선에서 평선이 지금 전부 다 파란색에 매물대가 팔자 매물대로 계속 모이고 있어요. 이 매물이 쌓이면은 그냥 폭락이거든. 해야 됩니다. 해야 되니까 여러분들이 개별적으로 움직이는 테마를 제외하고는 특별한 테마에 따라 움직이는 거는 특별하게 이길 수 있지만, 정석대로 움직이는 거는 이길 수 있는 시장을 지금 안 되고 있어요. 라는 뜻으로 말씀을 드리는 거니까 참고를 하고, 그 다음에 얘 그림이 좋아진다 그랬잖아요. 지금 제가 볼 때도 또 한 번의 그림이 좋아지고 있습니다. 또 한 번의 그림이 계속 좋아지고 있습니다. 지금 저한테 와서 이제 교육받는 사람들이 소수 부분이 있는데 한 4명, 5명 정도 되는데, 이분들한테 알려드렸던 내용들을 내가 깊이 말씀 못, 같은, 이런 부분은 긍정으로 받아들여야 돼. 그런 부분은 해야 되니까 참고하시고, 소액으로는 덤벼볼 수 있지만 큰 돈은 넣지 말라 그랬어요. 큰 돈은 넣지 말라 그러고, 뭐 LG전자도 전에 이제 내가 썼으면은 좀 시켜라 이야기를 좀 더 했 하는 아쉬움이. LG전자 지금 몇 프로 뜬 거야? 한 20%. LG전자 많이 떴어. 하기 위해서 오늘 마무리하기 전에 1시 이후에 이제 유튜브 방송을 보는 사람들은 대형주
마세요. 조심해야 될 것. 다음 주에 다우가 같이 밀릴 수 다우 자체 좀 급하게 지금 들어와서 급하게 지금 이야기를 하는 것 같기도 하고 오늘 이걸 하나도 못 봤습니다. 네. 얘들은 하늘 높은 지 모르고 계속 가잖아요. 그 시장도 계속 눌러주고 있거든. 그러면 지금 어떻게 봐야 되느냐? 항생 상해를 봐야 돼. 항생 상해는 지금 눌러주고 있지 않습니까? 같이 가지 싶은 가십시오. 많이 남네. 아쉬움이 좀. 여하튼 핸드차도 문제가 발생할 거고. 하여튼 불금 잘 보내고 핵심이 삼성전자 유심히 보면서 시장이 위험하니까 준선 위에 캔들이 있으면 상관이 없는 밑에 윗골이 실리고 양봉 캔들은 별로 좋지 않습니다. 그 다음에 11선이 끊기면서 음봉이 생기면 바로 꺾어 내려간다는 내용이 나오거든요. 또 월화수에 올리고 빼야 되는데 같은 말을 계속 내가 반복하는 것 같아요. 올리고 빼야 되는데 올리고 바로 여러분들 여기서 물린 사람들 데이터 보니까 자산 한 45% 정도가 손실인데 원금 1억 있는 사람들은 만원에서 4, 5천만 원 정도 손실라는 이야기를 할게요. 빠지면 바로 이렇게 빠집니다. 바로 2,400%까지 바로 빠집니다. 이 캔들 내가 맞으면 아직 올린 게 있기 때문에 올린 거 그대로 또 뺍니다. 그대로 빼기 때문에 해야 돼요. 하시고 내가 뭐 말을 한마디 더 하려고 그랬는데 지금 생각이 안 나네. 뭔 말을 해줘야 되노? 뭔 말을 해줘야 돼? 특별한 내용이 없어서 뭔 말을 지금 생각나는 말이 없네. 힘이 없어서 그런가? 카카오도 오늘 웬만하면 오늘 내일 정리를 한 쪽이 맞다고 생각됩니다. 이것도 이게 밀려버리면 그 대장주들이 계속 밀리거든요. 박스권에서 안 올리잖아요. 가야 될 자리 가야 되는데 박스권에서 지금 안 올리고 뚫고 올라가야 되는데 안 올려버리면 이거 현금화 시키는 게 우선입니다. 우선이니까 3시 장 종료 직전에 2시간 반 남았으니까 안 올려버리면 삼성전자처럼 같이 쫙 내려가요. 전저점 12만 5천원 깨지죠. 여하튼간에 조심하라고 지금 결론을 짓고 이거 마무리할 테니까 조심하십시오. 큰 내용은 없으니까 불금 잘 보내고 다음 주 되면은 큰 타격이 큰 데미지가 여러분들한테 가지 싶습니다. 9일이면은 1월 말 12월 초 문제가 큰 문제가 발생하기 직전이라서 참 아쉽다 지금. 하여튼 불금들 잘 보내고 3시 반 이전에 현금화 시킬 수 있도록 월요일날 장이 다음 뜨면은 상승 출발하지만 월요일도 밀릴 가능성이 굉장히 높아요. 틀림없이 참고하십시오. 지금 5일선도 지금 꺾였습니다. 지금 11선도 꺾였고 기준 위로 지금 안 가고 있습니다. 지금 아쉬워서 마이크를 못 내리고 있는데 지금 전환선 한번 볼게요. 전환선 행보. 여하튼 그렇습니다. 조심하십시오. 성투 보내고 불금 맛있게 보내세요. 예, 감사합니다.